บอกฮัก ฮักจากทั่วหัวใจ๋ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธา นาบุญพุทธศาสนิกชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการ มรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบถวายการต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ ภิกษุสงฆ์สามเณร ตลอดจ๋นสาธุชนญาติโยม FC แฟนรายการทุกท่าน ตี้ได้ติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สด ตางสถานีมรดกธรรมวัดวังสิงห์คำ ตาง 104 ธรรมะคลายเครียด ตางทีวีวัดฝายหิน ตางเฟซบุ๊กของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตางเฟซบุ๊กไลฟ์ธรรมะภาคเหนือ ตางเฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายการทุกท่าน ตี้ได้กดแชร์ไปยังกลุ่มเปื้อนๆ พร้อมกั๋นนี้ก็เจริญปอนญาติโยมตี้ได้ติดต๋ามฮับฟังฮับชมย้อนหลังตางยูทูบ รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำจารีตฮีตฮอย ตลอดจ๋นวัฒนธรรมกำอู้แบบปื๊นบ้านล้านนาเมืองเหนือ กำเมืองเมืองแต๊ๆ มาอู้มาจ๋าหื้อกับทุกท่าน เปื้อเป๋นก๋านอนุรักษ์ฮักษาไว้ ในก๋านอู้ก๋านสื่อสารแบบปื๊นเมืองเหนือเฮา บ่หื้อมันสูญหายไป ปะกั๋นวันนี้ ปลายฝนต้นหนาว อากาศเริ่มจะเย็นๆ ลงพ่องแล้ว ก็ขอหื้อทุกท่านเน่อ เย็นลง เย็นลงอย่างอากาศ นั่นก็คือจะไปฮ้อน ใจ๋ร่มๆ ใจ๋เย็นๆ ดำเนินกิจ กิจใดๆ ก็หื้อมีสติ มีสัมปชัญญะ ควบคุม กิจการนั้นๆ ก็จะสำริดสำเร็จผล อยู่ใน หื้อทำจิตใจ๋หื้อเย็นๆ สบายๆ ถ้าเฮามีอารมณ์ฮ้อน แล้วก็ขันติขันแตกหมด ก็จะเดือดร้อน ดังนั้นวันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ ดำเนินกิจใดๆ ก็ขอหื้อสำริดสำเร็จผล เตียวต้าเตียวตางไปตางใดก็ขอหื้อแคล้วคลาดปลอดภัย จากอุบัติเหตุเภทภัยต่างๆ อย่าได้มาก้ำมาก่ายราวี แม่นจักฮิก็หื้อปันมา แม่นจักหาก็ขอหื้อปันได้ แม่นจักก๊าจักขาย ก็ขอหื้อก๊าแม่นขายหมานเน่อ เฮงๆ รวยๆ เหมือนกั๋นกู้ผู้กู้คนตวย ก่อนตี้จะได้อู้ได้จ๋า ได้นำปาข่าวสาร มาปบมาปะกับญาติโยมศรัทธา ก็ขอเจิญทุกท่านเข้าสู่หัวใจ๋ของรายการเหียก่อน โดยก๋านฟังน้ำฟังธรรม เสร็จแล้วก็ต๊ายรายการ ก็ก้อยมาปบมาปะกับญาติโยมศรัทธาทั้งตางหน้าจอเฟซบุ๊กไลฟ์ และตางสถานีวิทยุตี้ฟังกั๋นตางบ้านเนาะ เจิญทุกท่านกลั่นจิตกลั่นใจ๋หื้อใสสะอาด น้อมจิตน้อมใจ๋ฟังน้ำฟังธรรม มีก๋านมีงานก็ทำไปตวยเต๊อะเน่อ บางพ่องก่ำลังขับรถขับราก็ดี ทำสำรับกับข้าวก็ต๋าม เปิดร้านก๊าร้านขายก็ดี หรือทำเนินกิจใดก็ทำไป ฟังไป ก็จะได้ตึงสองอย่าง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุขาวะหา สักขะโมกขะ โมกขะขะมัง มะกัง วะรุละโห โหติ ขันติโก สัปปุริสะตังหลายตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้โกดแขวดฮักษา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำฟังถี่เอาไว้เป๋นตี้เตื๋อนใจ๋ จักไขบอกเล่าดังพระพุทธเจ้าหากเตสน์เตสนา ว่าขันติหิตะสุขาวะหา สักขะโมกขะขะมัง ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าแก่มุนี คุณนามีบอดน้อยได้กล่าวถ้อยเตสนาสอนสัตตามวลหมู่ถ้วนหน้ากู้ยิ่งใจ๋ ว่าผู้ใดหมายใคร่พรากป๊นตุ๊กข์ยากเคืองขี ขอหื้อมีขันติตั้งมั่นอดเยื้อนกั้นโกธา ขันตินี้นาเลิศแล้วปากราดแกล้วภัยมาร ได้เจยบานค่ำเจ้าบ่โศกเศร้าก๋านใด ก๋านกล้าไกลละพรากต๋ายละจากเมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศเกษมศรี ก๋านบ่มีขันตินั้นโสด มักกิ้วโขดโกธา บ่พิจารณาถี่สัน กึ๊ดสอดดันหลายแสง จักกิ๋นแหงเมื่อซ้อย ได้ตำก้อยเครื่องขี บาปกรรมมีหลายหลาก ติดเต้าต๋นหากเตียมเงา นำปาเอาตกตอดลงสู่ฮอดอบาย เสวยตุ๊กข์หลายเอาไม่ปากั๋นได้ทารน เหมือนดั่งสองคนโขดกล้า ยับเอาปังปอนไปฆ่า เร็วปันลวดปากั๋นตำก้อย น้ำต๋าย้อยลามไหล กิ๋นแหน่งใจ๋ไม่มาด ตุ๊กข์บ่ขาดเครื่องขี เหมือนดั่งนิทานธรรมมีแต่ก่อน เจ้นปู่มอนปิตา เล่าสืบกั๋นมากล่าวจี๊ มีดั่งนี้ดาฟังบ่านี้แด่เต๊อะนา กิระดังจักฮู้มานี้เล่า ยังมีสองหนุ่มเนาผัวเมีย แป๋งเฮือนเยียอยู่สร้าง ฮิมป่ากว้างดงรี ตังสองมีลูกน้อย พงอ่อนอ้อยเป๋นจาย รูปกิ่งผายบ่ไร้ พงเตียวไต่ผายผัน ยังมีวันนึ่งเล่า ป้อแม่เจ้าตังสอง จักไปหาของในป่า ก็มาละลูกหล้าบุตรา อยู่ปื๊นเกหาต่ำไต้ กับปังปอนใหญ่ตั๋วดี ก็เข้าดงรีบ่จ๊า หาของป่าดงดาน คือผักหวานและหน่อไม้ ของกิ๋นได้หลายอัน ยามต๋าวันเตี้ยงค่อนแดดโผงฮ้อนนั้นเล่า ก็ยังมีงูเห่าดงดำ มีปิ๊ดยำบ่ไร้ มันเลยไล่เขียดแล้วผดลอดแผ้ว มาสู่ยังตี้อยู่เกหา ส่วนเด็กข้าน้อยอ่อนเล่นอยู่บ่อนดินทราย หันงูปิ๊ดหลายเห่าหอม ปิ๊ดหลายหอมเห่าก็ฟ้าวเข้าหยุบกำ งูเห่าดำหยาบจ๊า ก็มาผูกปิ๊ดกระฉกตอด ปิ๊ดแล่นรอดหัวใจ๋ เด็กเยาว์วัยอ่อนน้อย ลวดกลาดกร้อยเมือมอน ส่วนว่าปังปอนนั้นเล่า อันอยู่เฝ้าเด็กข้า พงไกลกล้าละพรากออกไปจากบัดเดี่ยว ก็ฟั่งฟ้าวเร็วปิ๊กปอกเต้า มาหันงูเห่าผายผัน มันก็รีบเร็วปันเข้าผาบ ยังงูหยาบสอบอก เข้ากาบคอไววาด งูเห่าหาต๋ายไป ปังปอนไวกาบได้ ลากไปไว้ใก้เด็กข้า อันมรณามูบมู อันมรณามูบมู คว่ำหน้าอยู่ดินทราย ก็มีหั้นแลนา เมื่อนั้นตังสองข้าป้อแม่ไปจุแง่ดงตาน กันต๋าวันบ่ายใจ๋ก็ปอกไม้ปิ๊กคืนสู่ยังตี้อยู่เกหา ก็มาหันบุตราอ่อนน้อยต๋ายกลาดกร้อยเมือมอน ก็มาใส่ใจ๋ว่าปังปอนนั้นเล่า มาขบลูกเต้าต๋นต๋าย ก็มีโกธาหลายเอาไหม้ บ่ตันได้พิจารณา บ่กึ๊ดหาเก๊าเหง้าเหตุ หื้อแจ้งเจตหันใส เต้าว่ามีใจ๋โขดกล้า ยับเอายังปังปอน ไปฆ่าบัดเดี่ยวแล้วรีบเร็วบ่จ๊า ก๋ำขว้างเข้าป่าหญ้าคุ้มหนา โบราณจ๋าบอกเล่าสืบมาแต่เก๊าเดิมอ่อน ว่ายามปังปอนตั๋วอาจจักม้วยมาดมรณาตนั้นไส้ ก็มากึ๊ดผูกเวรไว้ในใจ๋ ว่าตั้งแต่นี้ต่อวันไปหน้านั้นเล่า งูเห่าหอมดงดอน หื้อก๋านปังปอนมวลหมู่ บ่ว่าอยู่แดนใด ฮอดเถิงในปัจจุบันนี้เล่า ปังปอนกับงูเห่ามันหันกั๋น ต่างก็ไพร่พันเคารพผาบ เข้ากั๋นกราบจ๋นจั่ว งูเห่าดูสะต้านจิ่งป้ายก๋านปังปอนนั้นแลนา ปันดังสองขาป้อแม่อันบ่ฮู้แน่หันใส เต้ามีใจ๋ต่ำก้อยตุ๊กข์จ่องหอยโศกา เตียวไปมาตี้ไก๋ก็หันงูใหญ่บำไว คือนอนต๋ายมูบหมู่ก็พร่ำฮู้เป๋นตรา ว่างูนี้นามาฉกตอดหื้อลูกกูมวยมอดเมือมอน ส่วนปังปอนนั้นไซร้ ผาบงูเห่าได้ดีหลี ปังปอนดีหลายหลาก สองเฮาหากใบ้บอด บ่กึ๊ดสอดไปยาว บ่สืบสาวตี้สั้น ปอยด่วนสั้นโกธา โบราณนาจากล่าวว่าไว้ตั้งแต่ไท้เดิมทีว่า มีขันตีดีกว่าขันแตก ใจ๋ฮ้อนแรกคืนวัน ย้อนปากั๋นโขดกล้ายับเอาปังปอนข้าบำไว บาปกรรมหลายอันใหญ่หากมาได้สองราตังสองขา ไม่เอาย้อนลูกเต้าต๋ายหนี ตังปังปอนดีตั๋วใหญ่อันเลี้ยงไว้เมินมา ต่างก็มาโศกาต่ำก้อย ตุ๊กข์จ่องหอยคืนวัน ย้อนเร็วปันฟั่งฟ้าว เอาโขดห้าวเป๋นนาย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามธรรม ดังองค์คำต๋นโยชน์ได้ผายโผดเตสนา เป๋นคาถาบาทถ้อยว่า ขันติหิตะสุขาวหา สักขะโมกขะนา สักขะโมกขะขะมัง มัคคังวรุลโห โหติขันติโก ดังนี้ ไขกล่าวจี๊เป๋นไตว่า ปุคคละผู้ใดนั้นเล่า อดไม่เอาโกธา ฮู้พิจารณาเก๊าเหตุ หื้อแจ้งเจตหันใส ว่าเหตุอันใดนั้นโสด ปาคิ้วโขดเคืองขี แม้นโกธามีเกิดใก้ ก็อดได้ยาวไป เป๋นปัจจัยผาเสริฐ ปาหื้อเกิดเจอเอยบาน สุขสำราญบ่ขาดตั้งแต่จาติปัจจุบัน แม้นดับขันธ์กลับพรากได้ต๋ายจากเมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์แลนา เหตุนั้นศรัทธาตังหลาย ใหญ่น้อยผู้ใฝ่ฮอยสวัสดี จุ่งมีขันติตั้งมั่น อดเยียะกั๋นไปใน แม้นมีภัยเยียะฮ้าย บ่ตอบสายต่อโจร แม้นมีคนด่ายอก็อดใจ๋ต่อสันดี แม้นโรคามีพยาธิมาต้องปาดกายาม บ่เววาไหวหวั่น อดไว้มั่นขันติ ก๋านงานมีมากน้อย อดใฝ่ฮอยโทธรรม บ่วางต๋ำละตอด แต่เก่ารอดปริโยสาร กำโบราณว่าไว้ ว่าอดได้เป๋นดี ดังนี้แลนา สาธุจะนาเลย ศรัทธาตังหลายเฮย มวลหมู่ จงพร่ำฮู้ดาฟัง พิจารณายัง หลักกำสอนนี้เล่าแล้ว นำเอาไปพิจารณาใจ๊ ดำรงจีวิตไว้ในประจ๋ำวัน จุ่งปากั๋นสร้างแต่กุศลความดี จักมีความสุขก๋ายสุขใจ๋เหมือนกั๋นตลอดไปจะแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ขันตีดีกว่าขันแตก ก็บังคมสมเร็จเสด็จ วันนี้ได้นำเอาธรรมปื๊นบ้านล้านนา ในเรื่องของขันติ คือกำเมืองเฮาฮ้องว่าขันตี ขันตี ขันติก็แปลว่าความอดทน อดกลั้น ย่อมจะดีกว่าขันแตก อย่างตี้เฮาได้ยินเปิ้นว่านะ โอ้ ขันแตกไปแล้วบ่เฮ้ย คือปฏิบัติเสมอต้นเสมอป๋าย ขันติธรรมนำมาซึ่งความสุข ขันติ ความอดทน อดในตี้นี้คืออดกลั้น ขันติคือความอดทน อดกลั้นทนต่อความลำบาก ทนต่อความตรากตรำ ความเจ็บจ๊ำน้ำใจ๋ บางเตื้อเขาว่าหยังมา ก็หื้อมีขันติธรรม พินิจพิจารณาเอา อย่างอันเพลงเปิ้นว่าน่ะ อี่ป้อ อี่แม่มันด่าอี่ป้อนะ มันยืนกาว่ามันนั่งด่าบ่ะ มันยืนด่านะ เออ เป๋นหยัง ป้อมึงนั่งอยู่ มันโป้นหัวไปละ แถมกำเอามา ป้อ อี่แม่ด่าอี่ป้อนะ มันนั่งกาว่ามันยืน มันนั่งด่านะ เออ เป๋นหยัง ป้อมึงยืน มันลอดวางขาไปบ่ได้ โป้นไป ลองกะ ป้อ แม่ด่าป้อนา บ่กึ๊ดบ่พิจารณา ต่างหยั่งต่างหยั่งไป ไปเถียงกั๋นน่ะ หยัง ด่าข้าหยัง เอาเข้าเข้าไปกู้ล่ะ กำเดียวก็ผิดเถียงกั๋น สุดท้ายก็จะต้องหย่าร้างกั๋นละ อดไปเต๊อะเน่อ ขันติธรรมใจ๊อด แม้กระทั่งยามเยียะก๋านเยียะงานก็เหมือนกั๋น อดไว้เต๊อะ ทนลำบากไป วันใดวันนึ่ง มันก็จะฝ่าฟันปัญหา มันก็จะได้สุขสบายไป บ่ใจ้ว่าฮ้อนหน้อยก็ โอ้ บ่สู้ บ่อด บ่มีขันติ หนาวก็บ่ทน ฮ้อนก็บ่ทน อ้างหั้นอ้างนี่ ขันแตก พอขันแตกปุ๊บ ความลำบากก็จะเข้ามาละ เหมือนอย่างในธรรมนิทาน นิยายธรรม นิทานธรรมเนี่ย เปิ้นบอกว่ามีสองผัวเมีย มีลูกน้อย แล้วก็สองผัวเมียนี้เลี้ยงปังปอน ปังปอนบ้านเฮาฮ้องจ่อนนะกะ จ่อนเจ้ จ่อนอย่างเนี้ย กำไทยฮ้องพังพอนหรือปังปอน เลี้ยงไว้เป๋นกู้ แต่น้อยๆ เนาะ สัตว์นี่ถ้ามาอยู่ตวยคน วิถีชีวิตมันก็จะเปลี่ยนไปนะ เอามาอยู่ตวยคนมันก็จะเล่นเป๋นคน อยู่เป๋นกู้คนได้ มีวันนึ่ง สองผัวเมียก็ไป เข้าไปเซาะหาของป่า แล้วก็ละลูกไว้นอนเล่นกับปังปอน พอดีมีงูเห่าฮ่อมตั๋วนึ่ง ก็เซาะกิ๋นต๋ามประสาของเปิ้นเนาะ แล้วก็ได้ฮู้เลื้อยผดจดเข้ามาตี้ละอ่อนน้อย ละอ่อนก็บ่ฮู้ ด้วยวัยไร้เดียงสา ก็ไปก๋ำงูอะ งูด้วยสัญชาตญาณ มันก็กั๋วต๋ายหรอก พอละอ่อนไปก๋ำมันก็บ่ฮู้ มันก็ฉก งูก็ฉกตอด ปรากฏว่าลูกน้อย ละอ่อนน้อยก็ต๋าย ได้ฮับปิ๊ษ ปางปอนก็ไปเซาะหากิ๋นของเปิ้นเนาะ นึกว่ามีอันตราย ก็ไปเซาะว่าหากิ๋นของเขาไป ปิ๊กย้อนเข้ามา โห หันลูกน้อยอันต๋ายด้วยงูปิ๊ด ปิ๊ดงูเห่ามาขบ ปางปอนก็ฟั่งเข้าไปขบงู จ๋นงูต๋าย งูต๋ายเสร็จเรียบร้อย ก็เอางูมาไว้ข้างกับละอ่อนฮะ เพื่อตี้จะหื้อฮู้ว่า งูเนี่ยมาขบละอ่อน พอสองคน สองป้อแม่ปิ๊กมา มาหันลูกน้อยต๋ายด้วยงูเห่า งูเห่า โดยอันหันซากงูเห่าตวย ก็นึกว่า เออ ปางปอนเนี่ยถ้าจะขบตึงงู ขบตึงลูก ด้วยความโขดความเกลียด บ่พิจารณาว่ามันจะเป๋นตี้มาตี้ไปเป๋นจาใด สุดท้ายมากึ๊ดใจ๋ได้ เออ บ่ใจ้ลูกนี่ เป๋นว่าปางปอนป้องกั๋นลูกเฮา ด้วยก๋านขบงู พอปางปอนโดนทำร้ายอย่างนั้น ก็มาผ่อนกรรมกระตำเวรกับงูเห่า เวลารบกั๋นจาติใดเจื้อใดขอหื้อก๊านข้าตลอด มาจ๋นเถิงปัจจุบันเนี่ย เฮาจะหันว่างูกับพังพอนหรือปังปอนเนี่ย ถ้าเวลามันสู้รบกั๋น งูเห่าจะก๊านตลอด ย้อนกล่าวเถิงตึงสองผัวเมีย ถ้าคิดมีขันติ มีอดทน อดกลั้นเหียน้อย พินิจพิเคราะห์หาเหตุหาผลเหียน้อย ก็คงบ่เกิดเหตุก๋ารณ์จานั้น แต่นี้ด้วยความคนขันติธรรม ขันติแตก บ่คิดพิจารณาละ และโดยมากก็จะเป๋นเช่นนั้นนะ หันอย่างปุ๊บปั๊บ โบกเวกโวยวายไปก่อนละ บ่ใจ๊ปัญญาก่อน เพราะขันติมันแตกไปแล้ว โบกเวกโวยวายไป สุดท้าย ต้นสายปลายเหตุมาฮู้ เออ มันเป๋นจาอี้ลูก เผื่อฮู้คิงน้ำปิ้งปอแห้ง เปิ้นว่า หื้อใจ๊ขันติเหียน้อยเน่อ บ่ว่าใผจะว่าหยังมา หรืออะหยังจะมากระทบ ญาติโยมตังหลาย ยิ่งปัจจุบันนี้ยิ่งจ๋ำเป๋นตี้จะต้องใจ๊นักขึ้น มีขันติธรรมเหียน้อย ใผด่าใผว่าหยังก็หื้อมีขันติ อดกลั้นอดทน โบราณเปิ้นว่าอดได้เป๋นยา ถ้าตอบโต้กั๋นไปมาแล้วก็จบนะ อดไว้จะไพ่ อย่างเมื่อก่อนตี้คนเฒ่าคนแก่เปิ้นว่าผัวเมียอยู่ตวยกั๋นจ้ะ ถ้าโขดใส่กั๋นน่ะ ก็เดี๋ยวอะ มันตึงบ่ยั้งก็ยั้ง แต่ถ้าผัวจ่ม เมียดักเหีย อดเอาเหีย นั่งฟังเปิ้นจ่ม เมียจ่ม ผัวอด หรือว่าอันก็ออกไปแอ่วตังนอกบ้านเหียสักกำ สงบสติอารมณ์ร่มเย็น ปิ๊กเข้าบ้านมา เออ มันก็จะเย็นลง แต่ถ้ายังก่ำลังนะ ไฟมันก่ำลังฮ้อนอยู่ ยิ่งเอาหลัวเข้าไปยุกไปส่ำเข้าไป มันก็ลุกปุ๊บปุ๊บติ๊กๆ เพราะนั้นญาติโยมตังหลาย หลักธรรมกำสอนเนี่ย ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า น้อมนำไปคิดไปพิจารณาเน่อ แล้วก็ตี้สำคัญ ใจ๊ เอาไปใจ๊ หลักธรรมข้อใดตี้มันเข้ากับจริตของเฮา นำไปใจ๊ หรือมันบ่เข้าก็จ้างมัน เพราะว่าบางเตื้อมันจะฝืนความฮู้สึก แต่ถ้าเฮาก้อยๆ ซึมซับเข้าไป พินิจพิเคราะห์พิจารณาไป จีวิตเฮาต้านตังหลาย ความเป๋นอยู่เฮาจะพลิก มีความสุขขึ้นเน่อ ดังนั้นฝากไว้ในข้อวันนี้ ขันติธรรมนำสุข แต่ทำเรื่องขันติดีกว่าขันแตก หื้อใจ๊ขันติธรรม ก็จะมีความสุขได้ ฝากไว้กับทุกท่านตวย วันนี้เวลาก็โวยนะ เผลอไปแป๊บๆ ก็เดี๋ยวก็จะหมดเวลาหั้นเนาะ ก็ก่อนตี้จะได้อู้จ๋ากับทุกท่าน ขอประชาสัมพันธ์ข่าวสารงานต่างๆ เน่อ แต่ว่าเป๋นวันแรกของก๋านสอบธรรมสนามหลวง นักธรรมชั้นตรีทั่วราชอาณาจักร สนามสอบของแต่ละอำเภอของคณะสงฆ์ก็มีทุกวัด ทุกอำเภอเนาะ อำเภอเมืองเจียงใหม่ มีสนามสอบอยู่สามตี้ ตี้นึ่งก็คือวัดพระสิงห์ สนามสอบวัดพระสิงห์ สนามสอบตี้สองก็วัดศรีโสดา สนามสอบตี้สามก็คือวัดเชตุพน มีสามสนามสอบ นอกนั้นก็แต่ละอำเภอ บ่ว่าจะเป๋นหางดง สารภี อำเภอดอยสะเก็ด สันก๋ำแปง สันทราย แม่แตง แม่ริม มีทุกตี้ อำเภอละตี้ ละตี้ ละตี้ อันนี้เป๋นสอบเฉพาะนักธรรมชั้นตรี แล้วก็ต่อไปก็จะเป๋นธรรมโทธรรมเอกเนาะ ญาติโยมตังหลายมีความประสงค์จะถวายน้ำปานะ พระสงฆ์องค์เณรตี้ไปเป๋นกรรมการดูแลก๋านสอบ ลูกพระลูกเณรตี้ไปสอบ ก็สามารถนำไปถวายได้เนาะ ตั้งแต่เวลา ถ้าจะถวายน้ำก็ช่วงล่วงบ่ายก็ได้ เปิ้นสอบตั้งแต่บ่ายโมงเถิง 4 โมง ถ้าจะถวายภัตตาหารก็ไปได้ ก็ประชาสัมพันธ์แจ้งหื้อกับทุกท่านตวย แต่ว่าตางข่วงวัฒนธรรมหอคำพญามังราย ร่วมกับตางมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ สถานีวิทยุคลื่น 96 เฮา ก็ได้มีก๋านจัดกิจกรรมทำบุญครบรอบวันชาตกาลของป้อพญามังราย มีกิจกรรมหลายอย่าง และก็แถมมันอย่างนึ่งนั้นก็คือ ถวายตานผ้าป่า เพื่อนำปัจจัยสมทบ ดูแลบำรุงสถานีวิทยุเฮา หื้อคงอยู่คู่กับไป คู่กับปี้น้องญาติโยมศรัทธา ก็แต่ละรายการ นักจัดรายการก็นำต้นผ้าป่า ต้นปัจจัย ไปร่วมทำบุญ แต่ว่าตุ๊ลุงก็ได้ไปร่วมแหมกำ ไปปบไปปะกับปี้น้องญาติโยมศรัทธาแหมกำ อยู่เมินก็บ่ได้ เพราะว่าต้องมีศาสนกิจภารกิจตี้จะต้องไป ในส่วนของตุ๊ลุงตะวา เถิงส่วนตั๋ว เถิงตี้ญาติโยมหื้อฮอมมา ก็ได้ปัจจัยอยู่ 13,500 บาท 13,500 บาทเนาะ นำไปถวายเป๋นตานเป๋นตี้เรียบร้อย ก็อนุโมทนาบุญกับทุกท่านตวยตี้ได้ร่วมโมทนาบุญ สายบุญของตุ๊ลุง รายการตุ๊ลุงตวย บ่เต้าแต่นั้นตะวา ก็มีญาติโยมนำปัจจัยมาฮ่วมบุญกฐินตี้วัดวังสิงห์คำตวย ก็ขอขอบคุณนะ อันมีป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย ร่วมทำบุญกฐินวัดวังสิงห์คำ 500 บาท โยมแม่สุพิน ชัยจินดา ร่วมทำบุญกฐินวัดวังสิงห์คำ 200 บาท คุณโยมอรุณี ชัยวงศ์ ร่วมทำบุญกฐิน 100 บาท แล้วก็มีคุณโยมวัลลภา ภูลสุภา เมืองห้า ร่วมทำบุญ ตะไดหมดเนาะ อยู่ในซอง ตุ๊ลุงบ่ได้เปิดจ้ะ แล้วก็มีโยมแม่ลอ หรือว่าแม่ละออ จันเที่ยง เมืองป๊าว ร่วมทำบุญ 200 บาท โยมปี้อัญชลี แม่เลี้ยงอัญชลี คำกิติ เมืองห้า ร่วมทำบุญมา ตะไดกระบวนเนาะ อยู่ในซอง ยังไม่ได้เปิด โยมแม่อุ๊ยหม่อนจันดี สุขเจริญ สันทราย ร่วมทำบุญ 200 บาท แล้วก็มีโยมแม่พันนี ต๋าคำ บ้านทรายมูล แม่ก๊า สันป่าตอง หน้าวัดพระเจ้าตั๋วหลวง ร่วมทำบุญ 200 บาท แล้วก็มีแม่อำพันธ์ สุวรรณชีพ บ้านโสปริม แม่ริม โสปริน แม่ริม ร่วมทำบุญ 200 บาท แล้วก็มีแม่อุ๊ยหม่อน ตลอดจ๋นญาติโยมตี้บ่ได้ใส่ซอง ฝากบุญมา ก็ขอบคุณอนุโมทนาบุญตวย แล้วก็มีโยมแม่จันสุดา ขันติธารางกูล ตะวานี้เป๋นวันเกิดของแม่ตวยก้า ก็ร่วมทำบุญกฐินมา 300 ตะวานี้แม่บุญด่วนบอกว่า วันนี้เป๋นวันเกิดของโยมแม่จันสุดา ขันติธารางกูล ก็เลยแฮปปี้เบิร์ธเดย์เนาะ ย้อนหลังอวยพรตะวาก็อวยพรหื้อเปิ้นกำละ เมื่อก่อนนี้เปิ้นจะมาฮ่วมกิ๋นฮ่วมตานตลอด ก็ขอขอบคุณบุญกุศล ส่วนตี้อี่ป้ออี่แม่บ่ได้ประกาศไป เพราะลืมไปเนาะ ของใผพ่องบ่ฮู้ เปิ้นบ่ได้ใส่ซอง ตุ๊ลุงก็เลย เอาเป๋นว่าทำบุญร่วมกั๋น หรือถ้าจะแจ้งมาได้ก็ดีเนาะ โทรศัพท์แจ้งเข้ามา ตุ๊ลุงก็จะได้จดเอาลายหมายเอาจื้อของญาติโยมตังหลายตวย นี่เป๋นประกาศอนุโมทนา แล้วก็จะไปลืมเนาะ วันตี้ 5 นี่เป๋นวันทอดกฐินตี้วัดวังสิงห์คำ แล้วก็วันตี้ 16 17 ธันวาคมเนาะ ไปละไปลืมกั๋น มากิ๋นฮ่วมตานเติง มาสืบจะต๋า เสริมบารมีธรรม ส่งท้ายปี๋เก่าร่วมปี๋ใหม่ตวยกั๋น เนื่องในโอกาสทำบุญอายุวัฒนมงคลครบ 5 รอบของตุ๊ลุงเนาะ ปี๋นี้น้อมเอิญเจิญจวนอี่ป้ออี่แม่ญาติธรรมทุกท่าน ตี้เกยมาก็ดี บ่เกยมาก็ดี ก็มาฮ่วมตวยกั๋นเนาะ วันเสาร์วันอาทิตย์ตี้ 16 17 ต้านผู้ใดจะร่วมบุญกุศล เป๋นเจ้าภาพสังฆตาน ไทยตานก็แจ้งเข้ามาได้เนาะ อันนี้เป๋นก็แจ้งประชาสัมพันธ์บอกข่าวสารหื้อกับทุกท่านตวย งานพระราชทานเพลิงศพ เอาใบเปิ้นไปไว้ไหนล่ะ ของหลวงปู่ครูบาอินตา วัดศาลาเนาะ เดือนธันวาเหมือนกั๋น ป๋ายเดือนธันวา วันตี้เต้าใดก่อ เดี๋ยวก่อนเด้อ ซอกหาใบก่อน วันตี้ 20 เถิง 24 ธันวา งานพระราชทานเพลิงศพ หลวงปู่พระครูพิพิธปุญญาภิรัตน์ หรือหลวงปู่ครูบาอินตา วัดศาลาเนาะ ตำบลน้ำแพร่ อำเภอหางดง เจิญญาติโยมไปฮ่วมเนาะ ปลงศพครูบาสังฆเถระเจ้า ผู้มีอายุพรรษา หลวงปู่อายุได้ 86 พรรษา 65 อยู่วัดตั้งแต่เป๋นเณรมาจ๋นเถิงละสังขาร ก็ 20 เถิง 24 ธันวาคมเนาะ ไปร่วมกั๋นได้ ก็ต๋อนนี้ไปอนุญาตไปปักไปตาย ปบปะญาติโยมศรัทธาตังหน้าจอ แล้วก็จะไปตังบ้านตังจองเนาะ เจริญปอนต้อนรับโยมทองคำ ทิวงศ์คำ โยมทองคำ ทิวงศ์คำ เข้ามาวันนี้ แล้วก็มีคุณโยมปี้หมอมัทนา อำพันธ์ เจริญปอนเนาะปี้หมอเนาะ ตะวาปี้หมอก็ร่วมบุญกุศลมาตวย แล้วก็มีคุณโยมชนจันทร์ ซอนคำ คุณโยมเพชร น้อมกราบนมัสการหลวงป้อในวัง สาธุอนุโมทนา ห้ามลืมกั๋นเนาะ อยู่ตี้ไหนแดนใดก็ต้องมาเนาะ 16 17 นี่นะ มาร่วมบุญกุศลตวยกั๋น เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า ขอบคุณ ตะวาเถิงบ้านกี่โมงจ๊ะ ต๋อนนี้เปิ้นก็ไปกิ๋นไปตานฮ่วมหลายตี้หลายตาง ขอบคุณอนุโมทนาบุญเนาะ กับโยมปี้วรภา ผุ่นสุภา กะตะวาปะกั๋นอยู่ กราบน้อมถวายการต้อนรับหลวงป้อพระครูสถิตเจติยารักษ์ เจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว ถวายการต้อนรับตุ๊ปี้ อย่างเนี้ย ยศพลกะ กำว่ายุทธพล ยศพล ถ้าอ่านผิดสุมาเนาะ มันเป๋นภาษาอังกฤษ ลัดไป แป๋ไป ถูกพ่องบ่ถูกหลาย ขอประทานอภัยกับทุกรูปทุกท่านเนาะ ถ้าจะแม่น พลกับว่าพรก็บ่ฮู้ ถ้าบ่ถูกก็ขอประทานอภัยตวย โยมแม่สุปราณี รูมา เจริญปอน โยมแม่จันดี วิสุทธินันท์ กราบไหว้สาต้านพระครูเจ้า สาธุ เจริญปอนนะแม่เนาะ เจริญปอน ต้านอาจ๋ารย์ศรีพร ณ วงศา ว่าตี้ ผอ. ก่ำลังติดต๋ามฮับชมอยู่ เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล กราบสาธุเจ้าต้านพระครูเจ้า สาธุ เจริญปอนโยมแม่วิไล นวลศรี สาธุเจ้า เจริญปอน เจริญปอนโยมแม่สุปราณี รูมา กราบไหว้สาเจ้า สาธุ เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ กราบไหว้สาเมตตา เตสนาธรรมหื้อฟังปื้นเมือง สาธุเนาะ บ่ใจ้เตสน์ธรรมดานะ ของตำหนักนี่ต้องกั๋นเตสน์วันละปันละปันเนาะ นี่แต่หัวหน้าทัวร์เนี่ย โยมตู่ไปจัดทริปทัวร์ มันตุ๊ลุงไปตวยได้กะ ไปฟรีเนาะ ไม่มีปัจจัยนะ เจริญปอนโยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนป้าพัก กราบไหว้สาเจ้า สาธุ เจริญปอน ปี้อายุทนา จ้างซอ หางดง กราบไหว้สาครับ สาธุ อันนี้ก็ อันเนี้ย ถวายก๋านต้อนรับตุ๊ปี้ตุ๊น้องครูบาอาจ๋ารย์เนาะ วรายุทธ วรายุทธ ถ้าจะแม่น ลัดไปเหมือนกั๋น ก่ำลังฮับชมอยู่ สาธุเนาะ เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ แม่อุ๊ยน้องแฮกเกอร์ ไหว้สาเจ้าต้านพระครู สาธุเจ้า เจริญปอนเนาะ เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว สันกำแปง เจริญปอนโยมปี้แสงล่า แก้วมาลี สาธุเจ้า เจริญปอนโยมขวัญ อินตยศ เจริญปอนคุณโยมทิกิพันธ์ จันทรวิโรจน์ แม่เลี้ยงกี้ สาธุเนาะ เปิ้นไปปฏิบัติธรรมตี้วัดร่ำเปิง ต๋อนนี้ออกก๋รรมเรียบร้อยละ สาธุ ขอจีวิตมีความเจริญก้านกุ่งรุ่งเรืองเนาะแม่เลี้ยงเนาะ อยู่ดีมีสุข อันนี้เป๋นลูกสาวของป้อเลี้ยง ก็เป๋น เปิ้นฮ้องอย่างเครือญาติ ลูกสาวของป้อเลี้ยง อุดรพันธ์ จันทรวิโรจน์ โยมป้อ โยมป้อเลี้ยงก็อุปถัมภ์มา โยมป้อเลี้ยงละสังขาร ลูกหลานก็สืบทอดต่อเนาะ ขออนุโมทนาขอบุญฮักษาตวยกับโยมกี้ โยมทิกินันท์ จันทรวิโรจน์ตวย เจริญปอนกับปี้วิรองรักษ์ เชิดฟ้อน แต่ว่าบ่ได้จิมหยังสักอย่าง หมี่ล้านนา เฮาไปยามบ่ายเนาะ หมดเวลา ถ้าเป๋นคนบ้านนี้จดได้ตลอด ตุ๊เจ้านี่มันได้ละ แล้วก็บ่ได้ปะกั๋นสักกำ แต่ว่าปี้ถ้าจะปิ๊กก่อน ตุ๊ลุงไปเถิงหั้นประมาณเตี้ยงป๋ายเกือบบ่ายโมงอะ ไปนั่งปบปะกั๋นตี้หั้น ก็อนุโมทนาบุญตวยเนาะ ทราบข่าวแต่ว่าเปิ้นก็ขนกั๋นมากับโยมหยังก็หลายๆ คน ตี้ได้นำเอาข้าวป๋าอาหารมาในสายบุญร่วมกับของปี้หนานบุญจ้วย ได้เอาโฮงตานหยังมาตลอด แต่ว่าปี้หนานวุฒิชาติ บ่ใจ้ปี้หนานบุญจ้วย ลืมไป เจริญปอนโยมแม่จันทร์สาย แปงหลวง กราบสาธุ เจริญปอนโยมแม่เลี้ยง ทัดพิชา สุสิงห์คำ รัตนอุบาสิกา บ้านวังสิงห์คำ เจริญปอนโยมพิทาจารย์ ป้อหนานอีสม เตปิน ป้อหนานอีสม เจ็ดสี เจริญปอนคุณโยมสุพรรณี กราบไหว้สาเจ้า สาธุ อนุโมทนาเนาะ ทุกเสียงทุกสาย อันนี้ตางหน้าจอ ลัดเลาะขาดตกบกพร่องไป สุมาอภัยตวย เดี๋ยวก็ไปตักตายลืม ไปคอมเมนต์ลืม บ่ลูนเนาะ ขอบพระคุณบุญฮักษาทุกท่าน และจะไปลืมเนาะ ทั้งเอฟซีตั๋วจริง หรือเอฟซีตี้มาพบผ่อเป๋นเตื้อก็ดี วันเสาร์วันอาทิตย์ตี้ 16 17 ธันวาคม จะไปลืม ถ้าบ่ติดภารกิจก๋านใด เจิญร่วมโมทนาบุญ วันทำบุญครบรอบ 5 รอบ 60 ปี ตี้วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ โดยพร้อมกั๋นเนาะ อ้าว ไปตางบ้านต่อ ตางบ้าน ใผฟังอยู่ตางบ้านตางจอง เดี๋ยวก่อนเนาะ เปิดโทรศัพท์ก่อน เปิดเรียบร้อยละ ตางบ้านตางจอง ใผจะอู้จะเอ่ยจะรายงานตั๋วกับตุ๊ลุง ก็เข้ามาได้เนาะ 0817836540 0817836540 วันนี้เกือบจะเอาแห้งออกแล้วนะ ฮู้สึกช่วงนี้ก็สังขารธรรมบ่เตี้ยงมั่น เจริญปอน สายแรกจากตี้ใดเอ่ย เมืองแกนครับ เมืองแกนมาโดยตลอด สาธุ อนุโมทนาเน่อ ผม เมืองแกน เมืองแกนพัฒนา สาธุ อ้าว สายตี้สอง จากตี้ไหนพ่อง โอ้ โยมป้ออันนี้ เนี่ย จื้อไป ลืมไปละ เปิ้นฮ้องเมืองแกน เมืองแกน ปู๊น อยู่อะหยังก่อ อะหยังก่อ บ้านหยังก่อเนี่ย ลืมไปละ เข้าไปตางเทศบาลเมืองแกนบ่ ไปตางเจาะแลปู๊นน่ะ โอ้ ป้อไปใจ๋เถิงเน่อ เอารถเครื่องนะ จากเมืองแกนปู๊นน่ะ มาในวังปู๊นน่ะ เนี่ย คนใจ๋เถิง ถ้าลง ส.ส. นี่เปิ้งได้นะ ใจ๋เถิงเปิ้งได้ เจริญปอน สาธุ จากไหนเอ่ย มาแล้ว จันทร์คำ แสงบุญกะ เจ้า เออ ฮะ ฟังอยู่เจ้า เออ สาธุเจ้า ถ้ามีสองคนเดียวเนาะ เมืองแกนกับจันทร์คำเดียวเนาะ สาธุเน่อ บุญฮักษาเจ้า จันทร์คำ แสงบุญ สายตี้สอง สายตี้สามมีไหม สายหนึ่ง เมืองแกนพัฒนา สายตี้สอง นางสาวจันทร์คำ แสงบุญ สายตี้สาม ใผเอ่ย เจริญปอน สายตี้สาม ใผเอ่ย ไหว้สาเจ้า พระครูเจ้า เจ้า ใผเนี่ย เจ็ดยอดเจ้า เจ็ดยอด แม่เจ็ดยอดเนาะ เจ้า แม่หยังก่อ เบญจมาศเจ้า นางสาวเบญจมาศ จากเจ็ดยอด สาธุเน่อ เจ้า สาธุเจ้า แม่เบญจมาศ เจ็ดยอด ครูบอย เทพประสิทธิ์ ต้นเฮือด ก่ำลังเข้ามา สาธุครับหลวงป้อ เจริญปอนเน่อ สายตี้สี่ นางสาวนวล ยอดคำปัน ว่าจะใด เจ้า เออ เจ้า เจ้า ฟังอยู่เต๊อะ เออ อนุโมทนาเน่อ ก๋ำลังใจ๋เน่อ สาธุเน่อ เจ้า อนุโมทนา เจ้า โยมแม่นวล ยอดคำปัน จากเทพเสด็จ ดอยสะเก็ด เด็ดสะกอย เป๋นสายตี้สี่ สายตี้ห้า มีไหม อู้ค้างตะกี้ เออ เพลีย ก็กึ๊ดฮอดศรัทธาจะถ้าฟัง ต้อง เปิ้นฮ้องก็ พยุงสังขาร วันนี้จะสังเกต อาแฮมเจือ เสียงคอแหบก็แห้ง เริ่มคอแห้ง เพราะนึ่ง โดนฝนพ่อง เกี่ยวกับฝนตก ลัดฝนพ่อง สอง พักผ่อนบ่เต็มตี้ สังขารธรรมอย่างประเด็นในปี๋นี้ 60 แล้ว อีก 40 ปี๋จะถึงหรือไม่ก็ไม่รู้ ก็ต้องมาจัดหื้อญาติโยมศรัทธากึ๊ดฮอดกึ๊ดเติงหา ถ้าได้ฮับเสียง ฮับก๋ำลังใจ๋ อย่างโทรศัพท์พ่อง หน้าจอพ่องหลายๆ อะ มันก็มี เปิ้นฮ้องหยังก่อ ก๋ำลังจอย โอ้ เปิ้นถ้าฟังโลปะโล โทรเข้ามาอยู่โละ โละ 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 เออ ตังหน้าจอก็ไหลเลี้ย เลี้ย เลี้ย ถึงแม้มันจะเมื่อยจะเหนื่อยจะใดก็จ๋ำเป๋นต้องลุก เพราะเปิ้นรอฟัง แต่ถ้ามันดักปิ้งเนี่ย เออ ใผตึงบ่ถ้าฟัง บ่าเดี่ยวโทรศัพท์มีสองสายสามสายอะ มันก็จะเป๋นแห้งไปอะ เอาละ อู้ไปอู้ไป ผ่อเวลาหมดแล้วเน่อ อี่ป้ออี่แม่ ญาติโยมครูบาอาจ๋ารย์ วันนี้กล่าวกับผม อาตมาภาพจ๋ำเป๋นต้องนำรายการจากไปก่อน ปะกั๋นใหม่วันต่อไป ด้วยเวลาหมดแล้ว วันนี้ก็ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่านเน่อ ท่านผู้ใดตี้ฟังอยู่ชมอยู่ จะมีเจตนาร่วมบุญกุศลกับตางวัดวังสิงห์คำ สามารถโทรเข้ามาหลังไมค์หลังรายการได้เน่อ 0817836540 วันนี้อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง